이름인가? 응. 굉장히 이름. 아니 여러분. 아 이거 교복 그옷 아니야? 화장실이나 가자. 핫바에 소스 뿌렸어? 짬뽕이랑 탕수육 먹으면서 먹는 이야기 하는 사람들. 가방에 아라라라따 오랜만이야. 이래서 우리가 친구인가? 주변에 목소리 했어. 아 진짜? 야 기분 나빠. 왜 기분 나빠? 야 빨리 짜장면 시켜. 시켜 누구야? 내가 누구지 시킬게. 너지 이 녀석아. 은경이 지금. 엄마가 야 너는 벌레 그렇게 많은데 어떡할 거야? 은경이 벌레 잘 잡아. 그래 내가 여름에 일순아 여기. 하나는 러쉬 빨리. 아니 아무거나 이렇게 해서 가져오면. 가위바위보. 어떻게 살 빠질 것 같아. 차라리 빨리 사라져. 그래 그게 훨씬 낫다. 오케이. 지미. 이것도 어떻게 하면 좀 멋질까? 보고 있는 거? 진짜 양심 오지고 내려. 뿌리긴 너무 부르. 이것뿐이라고. 얘가 좋나? 너. 우와 뭐? 응. 여기 또 하고 싶다. 여러분 지금 빨리 드셔야 된다. 네. 족도 맛있다. 카프레게 해줄까? 그럼 손 된다. 그러니까. 아이씨. 헐. 아 여기가 불이. 브이로그 찍어야지. 야 빨리 먹어. 아 고맙습니다. 한 입만 드셔주십시오. 잘 지내. 또 놀러 오고 얘들아. 안녕.